আর্থিক অবস্থা খারাপ করিয়া আপনার ফুটপাতো বইয়া চা বেচিয়ার, আপনার তো শান্তি নাই। অখন আমরা অউ দেশর নাগরিক, অউ দেশর নাগরিক, আমরা বাঁচতাম কিলান? অবৈধ যে স্ট্যান্ড, সিলেট শহরো পূব, পশ্চিম, উত্তর, দক্ষিণ, এমন কুনু জাগা বাকি নাই, স্ট্যান্ডে ভরা। আর আমরা বইয়া অইলো খালি অভিযান আর অভিযান। ই কুন দেশো আমরার জন্ম অইলো, ওটা তো আমরা বুঝতাম চাইয়ার। সরকারর কাছে ওটা বুঝার আমরার দরকার। এনে আমরার যদি আর্থিক অবস্থা ভালা থাকতো, তে ফুটপাতো বইয়া চা বেচি না, এই বেইজ্জতি ব্যবসা করি না। আর অবৈধ স্ট্যান্ড, জাগায় জাগায় পার্কিং, ইগু আবার রাইট আছে, ইগু রাইট আছে। আর ব্যবসা লইয়া বইলে যেরা আর্থিক অবস্থা খারাপ, এরা যদি বয়, তে তারার উপরে খালি বেদনা আরম্ভ অই যায়। পয়সা কারে দিতাম? সরকারে যদি কয় পয়সা নিতো, তে অবশ্যই আমরা প্রত্যেক দোকানদারে দিমু, সরকারে, সিটি কর্পোরেশনরে দিমু। অভিযান তো ডেইলি আপনার কুনুদিন দুইবার, কুনুদিন তিনবার, কুনুদিন একবার, কুনুদিন নাই। অভিযানের সময় তো জান বাঁচানি ফরজ। বেফানার লাখান গেলা, বেফানার লাখান গেলা, আপনে দৌড়িয়া গাড়ি বাঁচাইতা না নিজে বাঁচতা, নইলে মামলা খাইবা, নইলে গাড়ি আপনার হয় যাইবো সিটি কর্পোরেশন, নইলে যাইবো পুলিশ লাইন, দুইটা তো না একটা। অখন আমরার কথা অইলো গিয়া, আমরা তো অউ দেশর নাগরিক, আমরা তো রোহিঙ্গা নায়, আমরা তো অউ দেশর নাগরিক, আমরার তো বাঁচার অধিকার আছে। আমরার আর্থিক অবস্থা খারাপ করিয়া ফুটপাতো বইছি, বাচ্চা কাচ্চা পালার লাগি, বাচ্চা কাচ্চা লেখাপড়া হিকাইবার লাগি, বাচ্চা কাচ্চা লেখাপড়া টোটালি বন্ধ অই গেছে। অখন এই যন্ত্রণার ঠেলায় ভাত খাইমু না দোকানদারি করমু না দৌড় দিমু না আপনার কাস্টমারর সেবা করমু, কুনটা করমু, নিজেও দিশাহারা। ইনো তো দিলে অইতো না, আন্দু এখানো দিলে অইবো নি? ইনো তো আপনার সব 2 নম্বরর কারবারর আস্তানা। অখন হিনো গিয়া আপনার চা কয়জনে খাইবো? হিনো কারখানা অইলো 2 নম্বর কারখানা। না, আমি চাইয়ার আমি যেলান শান্তিভাবে, যেলান দেশ চলের, ওলান শান্তিভাবে গাড়ি ঘোড়া যেলান লিমিটর ভিতরে, স্ট্যান্ডর জাগাত থাকতো, মনে করউক্কা শৃঙ্খলার ভিতরে যার যারই চলাফিরা করতো, আমার অউটাউ চাওয়া। আর সরকারে ওটা দেখিয়া নক, কেনে আমরা তো অউ দেশর নাগরিক, আমরা তো আর বারা দেশর নায়, আমরা তো অউ দেশর voter, original voter. না, না, আমরারে দউক সরকারে, এটা অন্তত একটা ইয়ে নউক, সরকারে দরকার লাগে সিটি কর্পোরেশনে একটা ইয়ে টেকা নউক, সমস্যা কিতা? আমরা দরকার লাগে দিমু। এই যে অবৈধ স্ট্যান্ডর লাগি আপনার মানুষ আটতে পারে না, চলাফিরা করতে পারে না, খালি দোকান বইলে খালি সমস্যা বাড়ি যায়, আর স্ট্যান্ড বইলে সমস্যা বাড়ে না। ইগু কুন জাতর নিয়ম? না, না, কুনু মাঝখানে, আমরা তো এক সাইডে আছি, আমরা তো বরাবর সাইডে আছি, সাইডে তো। আর গাড়ি যেন লইয়া যেন মেইন রোডো বইয়া বইয়া যেন তারা নাটক করে, কুনু না, আমরা তো কুনু হৌর সমস্যা দিয়ার না, আমরা তো এক সাইডে দি ফরিত আছি, আমরা তো এক সাইডে আছি, এক সাইডে। মনে করউক্কা হৌর সমস্যা যেলান অয় না, অউ বাটে করিয়ার দোকানদারি। অখন জনগণে যদি কয় আমরারে যেন উঠি যাও তুমিতাইন, আমরা অবশ্যই উঠি যাইমু।